ও হামজা, বাপ বেটা এক কালার। যে ম্যাচিং করছো রে বা, বাপে বেটায়। আসসালামু আলাইকুম everyone, welcome back to my channel. সব কিতা খবর, ভালা আছইন নি? আমি তো আছি আলহামদুলিল্লাহ। আজকে আমরা যাইরাম, আমরার সিলেটি ভাষায় যেটা কইন, বউ ফিরা যাত্রাত যাইন। তো ওটাও আজকে আমরা বউরে লইয়া ফিরা যাত্রাত যাইরাম। তো আগে তো আগর দিনও বউ ফিরা যাত্রাত গেলে 2.5 দিন থাকতা, তো এখন আর 2.5 দিন থাকার চলুল নাই। আর আমরারও টাইম নাই, আজকে আমরা যাইরাম, আইমু গিয়া বউরে আবার লইয়া, আর পরে আর কি গিয়া নাইওর থাকবা। তো এখানো মিষ্টির বনফুলও হামাইছে মিষ্টি লওয়ার লাগি। এটা আমার রোজার আগর ব্লগ। বাংলাদেশও মিষ্টির লাগি সেরা, মিষ্টির দোকানো গেলে আসলে সুন্দরও লাগে, দেখলে কিন্তু লোভ লাগে। বাট আমি অতটা মিষ্টি প্রেমিক নায়, আমার অতটা মিষ্টির ফ্যান নায়, আমি খাই না মিষ্টি, বাট দেখলে সুন্দর লাগে আর কি। আর এই যে নিমকিগুলো দেখলে সুন্দর লাগে, আখতা মাঝে মধ্যে চা দি খাই, বাট অতটা আমার খাইশ নায় যেমন আর কি। অনেক ধরনর দই, মিষ্টি, কেক, বনফুলর মাঝে দেখলে খুবই সুন্দরও লাগে আসলে, লোভনীয় লাগে। আর বাংলাদেশ তো মিষ্টির লাগি সেরাই। তো দেখতে থাকউক্কা, দেখি কতটুক শেয়ার করতাম পারি। বিজ্ঞাপনের জন্য বাড়াতে হয়, এখন ওখানে লিখে দেওয়া লাগে। এ টুইন বাপ বেটা। একটু লাভে গেছে, টাকাটা নিয়ে দিবি। আমি তো ঘুমো আছলাম। স্বাধীন। ওকে। চিনি। সালাম আলাইকুম। যাউক্কা খালা। সালাম আলাইকুম। আল্লাহ, কত মোটা লাগে রে বাবা। ইয়া। বউ কো বাবা? খাও তো, খান উঠছো কষ্ট করি। ঠেং খাইলা? ফারহান, ভাই আও। ভাই আও, ভাই আও। ইয়া। বাবা, পকেটে দিয়া আতারা, ইয়া আতারা, হোসেন, পকেটো আত দাও। পকেটো আত দাও, ওবা। ওবা, পকেটো আত দাও, পকেটো আত দাও। মাশাআল্লাহ। আদা ছবি তুলি। নাই, ফাইমারে যে কিউট লাগে। ফাইমার ড্রেস আর আফার ড্রেস পুরা ম্যাচিং অই গেছে। ওই সব ফুফু ভাইজি। মাঝি দুই জাত, ফুফু ভাইজি এক জাত। লাগের ভিডিওর মাঝে এক জাত, এক জাত লাগের। এক লাখ। তো এই তো আমরা আওয়ার পরে ঠান্ডা উন্ডা খাইয়া এখন ভাত খাইলাইমু, কারণ আমরা আইতে আইতে অনেকটা লেট অই গেছে গি। সিলেট আইয়া ঢুকিয়া জাম থাকে, লেট অই যায়। তো আইতে আইতে একটা লেটও অইছে। আর এখানো এত মজার মজার খানি অকল বানাইছে নাকি আমার খালা, মাওই তারায়, এত মজার মজার আর এতটা আইটেম তারা বানাইছইন, কুনটা রাখিয়া কুনটা খাওয়া অইতো, সবটি আইটেম কিন্তু মজা। অখন আমার বয়স দিরাম দেখিয়া, আমার খানি টাইন দেখিয়া আমার জিভটার পানি আবার আইয়র, সবটা খানি এতটাও মজার আছিল আর কি। আমি দেখছি আমার রান্দা স্টাইলে আর তারার রান্দা স্টাইলে সেইম অই। তো আমার গেছে কিন্তু লাগছে আমি নিজে বানাইছি ওলাখান, খুবই মজা লাগছে। আর এত এত আইটেম করছইন। তে প্রথমে সব বেটা মানুষ যেরা আছইন তারা খাইলিবা, আর পরবর্তীতে আমরা বেটি মানষে খাইমু আর কি। তো আশা করি আমার ব্লগগুলা সবর গেছে ভালা লাগের, ভালা লাগলে like, comment, share করতে ভুলবা না। আমার ব্লগগুলা শেয়ার করিয়া দিবা আর সাবস্ক্রাইব করবা। যেরা ইতিমধ্যে তো সাবস্ক্রাইব করিলাইছইন, সবাইরে জানাই আমার মন থাকি দোয়া আর ভালোবাসা। আর যেরা সাবস্ক্রাইব করছইন না, আমার চ্যানেলটা সাবস্ক্রাইব করি দিবা, আর ভালা লাগলে আমার ভিডিওগুলা শেয়ার করি দিবা। তো দেখতে থাকুকা সবে। খাইরা নি বা চাটনি? আমার মাওই বানাইছইন। দেখো। মাওই আতর চাটনি। তো খাওয়ার পরে আমার মাওইয়ে বড়ইর চাটনি করছিলা। তারার বাড়ির গাছর বড়ই আনিয়া মাওইয়ে দেখছি চাটনি করছইন আমরা আওয়ার পরে। তো চাটনি খাইলাম। তারপরে এখানো মোরব্বা দিছইন, কুমড়ার মোরব্বা যেটা, জানি না অনেকে নাম কিতা কইন, আমরা তো মোরব্বা কই। তো আগর জিলাখান ওলা স্টাইলে দামান্দ অকল আইলে বা ইয়া আইলে কুমড়ার মোরব্বা ওলা করিয়া দিতা। তো আমার মাওই বাক্কা ও স্টাইল অখন রাখছইন। তো ডিজার্ট হিসাবে কুমড়ার মোরব্বা, মোরব্বাটা কিন্তু খুবই মজা আছিল। আর মিষ্টি জিনিস তো আমার প্রিয় নায়, আগেও কইলাম, তার বাদেও মজা অইছিল, ভালা লাগছে। আগে বেশি কিন্তু খাইতাম দেশো থাকতে, অখন অতটা ভালা লাগে না, কিন্তু আমার মাওর এই মোরব্বাটা মজা অইছে। তো এই তো আমরা যাইরাম গি এখন, আমরা বাড়ির পথে রওয়ানা। তো আশা করি সবর গেছে ভালা লাগছে, যতটুকু পারছি আসলে শেয়ার করছি, সবটুকু তো শেয়ার করা যায় না। তো আশা করি সবর গেছে ভালা লাগছে। তো আজকের ব্লগটা আমি অখানো শেষ করি লইমু। সব ভালা থাকবা, সুস্থ থাকবা, আর সবর দোয়ার মাঝে আমার ফ্যামিলিরে মনো রাখবা। তো আজকের মতো, আগামী ভিডিও দেখার আমন্ত্রণ রইল। আজকের মতো বিদায় নিমু। আল্লাহ হাফেজ সবাইকে। গাড়ি দেখাইলাও। তোমার দাদারে ডাকিয়া গাড়ি দেখাইলাও। দাদারে ডাকো। দাদা। ওই দেখান, দেখান, দেখান। আব্বারে ডাকিলাও।